생소한 게 되게 많은데? 이거 한번 보세요. 되게 신기합니다. 이거 뭐죠? 이거 뭐 공사하다가 남은 거 여기 두신 건가? 호스같이 생겼는데 이거 뭐죠 이게? 어떻게 하는 거야 이게? 오! 소리 나요. 들었어요? 오, 아주 영롱한 소리. 나갔어요. 하나를 본질러 먹었습니다. 아이고, 본드 같이. 너무 열심히 하다가 그죠. 사과드리고. 네. 이게 이거 비쌀까요? 이거 호스 아닌가요 그냥? 소리 나는 척을 좀 해보고. 네. 죄송. 그러면 저거는 어떤 원리로 소리가 나는 걸까요? 이것도 호스를 돌릴 때 생기는 그 진동으로 소리가 나는 거예요. 네. 세게 돌리면 네. 진폭이 커지고, 네네. 네, 그렇게 해서 좀 강한 소리가 나는 거죠. 근데 천천히 약하게 돌리면 좀 진폭이 작아져서 작은 소리가 나갔죠. 진포. 진폭? 진폭. 진동의 폭인. 일단 그렇게 네. 한번. 네. 네. 맞나요? 네, 아까 소리의 높낮이는 진동수와 관련돼 있다면 네. 소리의 세기는 진폭. 진포. 네, 파동이 얼마나 폭넓게 흔들리는지 맞네요. 이와 관련돼 있습니다. 네. 천둥 소리가 난대요 여기에서. 실제로 해보면 더 막 귀에 천둥 소리처럼 들리거든요. 나 지금 약간 소름 돋았어. 진짜 같죠? 진짜 같죠 이거? 원기둥 모양의 통에 이렇게 스프링을 넣어가지고 흔드는 거잖아요. 네네네. 그렇죠? 스프링이 흔들릴 때 생기는 진동으로 소리가 나는데 네. 진짜 사운드가 리얼한데요. 그러니까요. 좀 전에 천둥이 쳤죠? 이번에 비가 옵니다. 비 오는 소리. 이런 소리. 소나기네. 소나기네. 소나기네 이거는. 원기둥 모양의 관에 이렇게 작은 돌이나 아니면 뭐 쌀알기 같은 곡식들을 집어넣고 기울였을 때 곡식들이 떨어지면서 내는 소리예요. 맞아요. 저런 건 집에서도 쉽게 만들어 볼 수 있을 것 같아요. 네, 페트병에다가 뭐 쌀 넣고 흔들면서 이렇게 기울기를 조금 조절하면. 그쵸. 그러니까 비가 내리는 양에 따라서 좀 이 세기 그렇죠. 조정도 할 수 있고 예전에 그 라디오 드라마에 효과음 하시는 분 보면 앞에 테이블 이만한 거 놓고 거기에 맞아요. 쫙 깔아놓고 하시잖아요. 예, 갑자기 그 생각이 나네요. 예.